是由同场乡村早晨闻听苹果老杨春来也莫停悟，遇到山村落烟，一色阴阴绿草出平碧水河莲，而独自长歌新玉莺啼小日出斜，犬吠炊烟几家，莫笑繁花野草，西边老叟闲家，凡似水流年，西风卷动荷叶，水面波纹数行，几片残红摇落，莲灯一朵孤阳，闻风笑云卷，新玉紫燕侧飞川流，鸭鹅戏水漫游，风和尖尖出战，绿头亭点滴流，闻抗行，新玉蝴蝶柳翠花艳，碧水悠悠鸟鸣，几处炊烟袅袅，屋前满树桃红，闻平南河边雾漫烟柳，水面漂浮木舟，树上金鸡鸟语，田园那绿交柔，闻清流正伤，瓜藤低翠爬墙，树路青莲碧香，老汉驱鹅戏水，小童牛背笛扬，闻耕夫下到水马池塘，乌饭和银莲香，鹧鸪声声啼鼠，风卷晨露正凉，闻涛声依旧，荷花片片飘落，笑露声声鸟鸣，点点珍珠滚叶，烟烟桂木烟青，纷鱼飞云，路边碧草芳菲，村庄袅袅烟飞，岸上飘飘柳絮，西山漫天霞辉，闻竹芳小字，新玉红梅眼泪湿吧，碧叶落珠满盘，总挂熏风短夜，别人冷雨重山，闻祥和鸡莲塘绿叶寒露，碧水红雨吐波，日照莲光闪闪，飞来白鹤何多，凡除以六兆零六百六十八亿四千四百零三万零九百四十，此凉清晨在带漏，垂柳漫腰醒不如初，落花飘在街台处，紫燕时归未六除，风笛儿新玉清风拂露明杜鹃，和尚彩蝶看舟船，一壶纯色醉芦苇，千红百媚天更蓝，闻正雅荷塘绿色寒露，野径红楼带烟，点点飞花满路，啾啾渡鸟呼莲，祝红萝荔枝树，荔枝品种名。如果喜欢本视频，请分享并订阅本频道。